좋은 아침 저 밖에 안겨울 너무 멋지죠 정말 오는데 너무 멋졌어요 여기 밖에 봐요 세상에 풀을 매야 되는데 도래 아 정말 그림 같아요 커피 염색도 그림 같아요 이렇게 좀 진하게 나오면 얼마나 멋일까요 그죠? 쌍쌍 안녕 아이 이뻐라 짱구벌레가 있어서 내가 물을 다 비웠어요 아이 이뻐라 아빠 빨리 현장에 가보세요 아빠 빨리 현장에 가보세요 너절라 갔다가 그럼 저녁에 오네요 저녁에 안와도 돼요 내가 가면 돼요 아 아 진짜 아 이 카메라로 앉아 필요한데 너무 멋진 그림같은 꼬미수 아 안개가 다 그쳐버렸네 아 안개가 다 그쳐버렸네 아 안개가 다 그쳐버렸네 아 안개가 다 그쳐버렸네 아 이뻐라 아 양이들 너무 이뻐 너무 차례 아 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 세상에 모두모두 멋진 날 만들어보세요 얘는 정말 사랑스러운 색이네 안녕